둘, 셋, 틉니다. 약간 이 뭉클하고 그렇긴 한데 뭐 진짜 마지막에 그런 게 아니어서 이 쉼표가 사실 어떻게 보면은 저희가 선택한 쉼표잖아요. 더 잘 이렇게 우리 멤버끼리 그리고 팬들이랑 더 이렇게 잘 하고 싶다는 의미로 가지는 또 쉼표니까. 자, 달려라 왕자는 잠시 쉬어가지만 분명히 계속됩니다. 달려라 왕자! Over here one more time. Go back and watch all 150 episodes you like. Episode 20, Cooking Battle. 진실 이거 보십시오. Wow, episode 20. 아니, 자, 보여주시오. 보여주시오. 여러분. 자. 가성인가요? 사실 여러분 고구마처럼 보이는 것도 진짜 진영 그래 내가 진영 진영 이런 순간 재미 어때요? 웃음 점수 10점 드리겠습니다. 역시 간장이 요리보다 더 저희 양념 소스가 요리보다 음식은 될 거 아닙니까? 야, 한 칸했다, 야. 음식은 될 거 아닙니까? 웃음 점수 5점 더 드립니다. 요리들이 괜찮게 완성됐네요. 근데 진짜. 음식에 이름이 있나요? 이름이요? 이거 보면 무슨 겁니까? 이거 보면 저는 개인적으로 33 빙고가 떠오르요. 그러면 이쪽 팀. 네. 자, 저희 메인 요리 저희 해물찜부터 말씀드리자면 감자전의 이름은 뭔가요? 감자전은 뭐 미니 감자전. 솔직히 저는 지민전을 이렇게 더 부각시키기 위해 정원에 갇힌 다람쥐를 하나 만들었어요. 이게 지금 봉인된 거예요. 이거 자 봉인 대대. 장난 아니에요. 네. 얘는 풀려났습니다. 요거 무려 뭡니까? 이건 물의 쭈꾸미용이에요. 저희는 첫 번째는 두 번째는 이런 위생. 이 팀은 첫 번째 뭐예요? 청결 두 번째 접착력이죠. 오빠 위 띄웠는데 막 안 나온 거 아니야? 아니 실패 어깨에서 우선 나와야 돼. Them trying to figure this out. 좋아 is hilarious. Mas por ele saindo. 공포요? 공포. One last one. Didn't go high enough. This would be easy for JK. 이거 아니다. 이거 아니지. 아련하게. 너무 살리는 거 같아, They're already laughing. Oh wow. 너 목소리 도망간 거 아니야? 메롱 아니야? 메롱. 야, 저거 지민이 머리 아니야?
slap you when he or she 상쾌해. 너무 상쾌해. 저희 진짜 안 들려. you're scared of sugar. 형 얼굴이 민문이에요 지금. Oh, you look embarrassed. This is really embarrassing. 친구가 한복 입고 싶은데 한복 입고 싶은데 친구요. 아 웃겨서 못하겠다 이거 진짜. I'm trying. I'm trying. I've only been doing this for 2 days. Like, give me a break. Help me! Help me! 야, 이진이쪽이다. 이진이쪽이다. 뭐? Hi, baby. You want more? 와 진짜 못한다. 와 진짜. 이거 썸네일로 보세요. 이거 썸네일로. Episode 54. I got a bad feeling about this. 야, 일단 대는 빼야 돼. 일단 대는 빼야 돼. 오케이, 오야, 좋아. 아니 근데 이 형이 아니 이게 아니 홍석이 형이 받아야 되는데 Form, Jimmy. What was that? Our drive is about power. We stay hungry, we devour. We work on the hours to take what's up. Dying. Getting tired for the
Episode 84. 정말 밑에 초콜릿 좋아하고요. Oh man. 왜 맞죠? 아 이게 왜 이게 내가 천재야. 아 뭐였지? 양치할 때 막 너무 싫습니까? 네, 죽고 싶어요. 저도. 뭐지? 제가 봤을 땐 맞아요. 어렸을 때 생각해보세요. 생일 때 그 ABC 초콜릿을 항상 먹었습니다. 그렇습니다. 그만큼 초콜릿은 굉장히 귀하고 값비싼 음식이죠. 왜요? 뭐지? 뭐지? 모르는 게 더 웃겨. 뭐야? 내가 초코를 못 먹은 이유는 바로 민트 초코 당신 때문이야. 우리 때문이? 아 뭐야 나 진짜. 아 뭐야? 나 진짜 뭔지 모르겠어. 예를 들면 그런 거죠. 태국 음식점에서 말도 안 하고 고수를 넣어. 이런 느낌이죠. 뭐야 나 진짜 모르겠어 진짜. 저도 오늘부터 치약에 초코를 섞어서 입을 닦아보겠습니다. 왜 그러시는 거예요? 이해하기 위해서요. 어떤 맛이? 아 정말 좋으니까. 어떤 맛이? 아 정말 좋으니까. 나 웃는 거냐? 나 웃는 거냐? So what's the first word? 하나의 취향이고. 하나밖에 몰라? Episode 97. 스네이크 고. 오케이. 나는 닭. 우리 템포를 좀 더 빠르게 해야 돼. 빨리 해야 돼. I feel like I'm dead. I'm alive, but I'm dead. 야 너무 아파. 야 시야 너무 아파. 얼굴이 너무 못생겼어 이렇게. 얼굴이 너무 못생겼어 나. 얼굴이 너무 내 얼굴이 너무 아파. 이게 얼굴이 너무 못생겼어. 아니 형이 그렇게 아니 나는 형이 그렇게 웃기게 하지 마요. 이 형한테 더 빨아야 돼, 더 빨아야 돼, 더 빨아야 돼. 아이고 저 빨라네. 가자. 야 너무 아파. 야 이거 씨, 야 이게 야. 뭐야 헷갈려. 뭐야 그만해.
나를 못 따라가게. 야, 나는 그냥 꼭 못생기게 해야 돼, 이거. 야, 꼭 그렇게 해야 돼? 야, 우는 사람도 끝나게 할래? 우는 사람도 지게 할래? 그래, 동물의 왕국, 동물의 왕국. 근데 너가 왜안 해? 근데 너가 왜안 해? 왜안 해? 표정이 너무 심해. 무슨 참는다고 해. 순간에 정신이 잃었어. 고! 자. 하나. 오케이. 자, 오케이. 세요! 이거 하지 말자. 야, 이게 왜 이러는 거냐? 세요, 첫 판부터 예능하지 마. 나 너무 좋아했는데? 첫 판부터 예능하지 마. 오케이. That was a good one. 야, 잠깐만. 우리 예능 그림은 다 나온 것 같아. 이제 진지하게 간다. 자, 이제 공 주세요. 진지하게 간다. 자, 진지하게 간다, 진지하게. 야, 갑니다. 슈가! 야, 스파이 아니냐, 너? 자, 오케이. 아니야. 오케이, 제이 형. 탈것 같아. 오케이, 이러고 앉아. 오케이, 잠깐만. 제이 형. 그냥 봐도. 제이 형, 오케이. 내가 할게. 아, 형, 그렇죠. 아, 뭐, 그만하라고! 그만 웃기라고! 힘들다고! 갈게요! 자, 들어가. 오케이. 자, 받아. 일부러 그러냐고! 미안하다. 아, 일부러 그러잖아요. 아니야. 오케이, 남준. 오케이. 너무 오케이인데. 뭐가 오케이인데? 어떡하지, 이거? 나는 오케이. 좋아. 정신 차려. 여기. 아니, 뭐, 얘랑 아니, 가슴 트래픽이라는데 왜 일로 가? 저 오늘 미친 거 아니야? 진짜 너무 웃기잖아. 아, 미치겠다. 일부러 웃기려고 장난고 하는 거잖아. 취미다! 오케이, 좋다, 넘길게! Don't do it. 야, 어깨 트레이닝 같다! 어깨로 트래픽. 야, 못 받을까? 놔두라고. 내가 나라도 잡기 뒤에서. 아니, 누가 이. You rock me right.